స్కిల్ డెవలప్మెంట్ కేసులో ఒక కీలకమైన పరిణామం చోటు చేసుకుంది. అందరికీ తెలుసు, చంద్రబాబు నాయుడు గారి మీద జగన్ ప్రభుత్వం స్కిల్ డెవలప్మెంట్ కేసులోనే జైలుకు పంపించింది. ఆ కేసులో ఇప్పుడు ఎన్ఫోర్స్మెంట్ డైరెక్టరేట్ ఒక విషయాన్ని స్పష్టంగా చెప్పింది. అదేంటంటే చంద్రబాబు నాయుడు గారికి ఈ కేసుతో ఎటువంటి సంబంధం లేదు అని. సందర్భం ఏంటి, ఇప్పుడు ఎందుకు చెప్పింది? తాజాగా ఎన్ఫోర్స్మెంట్ డైరెక్టరేట్ వాళ్ళు 23,54,00,000 రూపాయలని జప్తు చేశారు ఈ కేసులో. ఎవరి దగ్గర నుంచి చేశారు? డిజైన్ టెక్ సిస్టమ్స్ అనే కంపెనీ ప్రధానంగా, దాంతోపాటు ఇంకా ఇతరులు ఉన్నారు. సీమన్స్కి అప్పట్లో ఎండీగా పనిచేసినటువంటి సుమన్ బోసు, ఇతరులు. వీళ్ళ ఆస్తులను అటాచ్ చేశారు. 23,54,00,000 విలువైనటువంటి ఆస్తులు ఇవి. గతంలో కూడా ఒకసారి వీళ్ళకి సంబంధించిన ఆస్తులనే దాదాపు 31 కోట్ల రూపాయలని అటాచ్ చేశారు. తాజాగా ఈడీ వాళ్ళు ఇచ్చిన ప్రశ్న ఒకటి ఏమిటంటే, ఇదిగో ఇట్లా 23.54 కోట్ల విలువైన స్థిర చరాస్తుల్ని ఎన్ఫోర్స్మెంట్ డైరెక్టరేట్ జప్తు చేసింది స్కిల్ డెవలప్మెంట్ కేసులో అని ఇచ్చారు. సో ఈ వార్త పత్రికల్లో వచ్చే ముందు చాలామంది ఇందులో చంద్రబాబు నాయుడికి సంబంధం ఉన్న కేసు అని సహజంగా రాస్తారు. దాని మీద ఈడీ వాళ్ళు స్పష్టంగా ఒక మాట చెప్పారు ఈ సందర్భంలో. స్కిల్ డెవలప్మెంట్ కేసులో మేము తీసుకుంటున్న ఈ చర్యలకి టీడీపీ అధినేత చంద్రబాబు నాయుడికి ఏ రకమైన సంబంధము లేదు అని స్పష్టంగా చెప్పారు. సో ఈ ప్రకారం కొన్ని పత్రికల్లో సుస్పష్టంగా స్కిల్ డెవలప్మెంట్ కేసులో చంద్రబాబు నాయుడికి ఎటువంటి సంబంధం లేదని ఈడీ తేల్చి చెప్పింది అని రాశారు. ఉదాహరణకి ఈనాడు వార్త చూద్దాం. ఈడీ విడుదల చేసిన పత్రికా ప్రకటన వక్రీకరిస్తూ ఈ కేసులో ముఖ్యమంత్రి చంద్రబాబుకు సంబంధం ఉందంటూ కొన్ని టీవీ ఛానళ్లు, సామాజిక మాధ్యమాల్లో ప్రచారం జరిగింది. దీనిపై ఈడీ అధికారులను సంప్రదించగా ఈ కేసు ఆస్తుల జప్తు వ్యవహారంలో చంద్రబాబుకు ఎలాంటి సంబంధం లేదని, జోక్యం లేదని స్పష్టం చేశారు. తాము విడుదల చేసిన పత్రికా ప్రకటనపై తప్పుడు ప్రచారం తగదని పేర్కొన్నారు. గతంలో కూడా డిజైన్ టెక్ సంస్థకు చెందిన 31.20 కోట్ల ఫిక్స్డ్ డిపాజిట్లు జప్తు చేసినట్లు తెలిపారు అన్నారు. ఇదే టైమ్స్ ఆఫ్ ఇండియాలో కూడా వచ్చింది. వాళ్ళు క్లియర్గా హెడ్లైన్లోనే ఏం పెట్టారంటే, ఈసీ క్లియర్స్ చంద్రబాబు నాయుడు ఇన్ స్కిల్ డెవలప్మెంట్ స్కామ్ కాంట్రాడిక్ట్స్ ఏపీ పోలీస్ 2023 క్లెయిమ్స్. విస్పష్టంగా ఉంది. ఇదైతే ఏమంటారు, ఈడీ వారు చంద్రబాబు నాయుడు పేరుని ఈ స్కిల్ డెవలప్మెంట్ కేసులో క్లియర్ చేశారు, అంటే ఆయనకి ఎటువంటి సంబంధం లేదని తేల్చి చెప్పారు. సో వీళ్ళు లోపల స్టోరీలో కూడా ఎన్ఫోర్స్మెంట్ డైరెక్టరేట్ హ్యాస్ గివెన్ ఎ క్లీన్ చిట్ టు ఫార్మర్ ఏపీ చీఫ్ మినిస్టర్ అండ్ తెలుగుదేశం పార్టీ ప్రెసిడెంట్ ఎన్ చంద్రబాబు నాయుడు ఇన్ ద మల్టీ క్రోర్ ఏపీ స్టేట్ స్కిల్ డెవలప్మెంట్ కార్పొరేషన్ స్కామ్ అని స్పష్టంగా రాశారు. ఇక్కడ ఒక కీలకమైన అంశం గురించి మాట్లాడుకోవాలి. ఈ కేసు గురించి గతంలో కూడా చాలాసార్లు నేను మాట్లాడినప్పుడు ఈ విషయాన్ని స్పష్టం చేశాను. అదేంటంటే, ఈ కేసులో ఏపీ గవర్నమెంట్ స్కిల్ డెవలప్మెంట్ కోసం సీమన్స్ ద్వారా డిజైన్ టెక్ సిస్టమ్స్కి కొంత అమౌంట్ పే చేసింది. మీరు స్కిల్స్ నేర్పించండి మా స్టూడెంట్స్కి అని. ఈ డబ్బుని పే చేసినప్పుడు దీనిని అప్పటి సీమన్స్ కంపెనీలో ఉన్న కొంతమంది, అంటే సుమన్ బోస్ లాంటి వాళ్ళు, అలాగే డిజైన్ టెక్ సిస్టమ్స్ ఏదైతే ఉందో వీళ్ళు కలిసి ఈ డబ్బు తీసుకొని దీనిని రకరకాల మెటీరియల్స్, సర్వీసెస్ ప్రొక్యూర్ చేసుకున్నారు. వాళ్ళు చేసినట్టుగా చూపించారు ఇన్వాయిసెస్. కానీ వీళ్ళు యాక్చువల్గా మెటీరియల్స్ లేక సర్వీసెస్ వేరే సంస్థల నుంచి ప్రొక్యూర్ చేయలేదు, వాళ్ళే ప్రొవైడ్ చేశారు ఏపీ గవర్నమెంట్కి. బట్ వేరే వాళ్ళు ప్రొవైడ్ చేసినట్టుగా ఇన్వాయిస్లు క్రియేట్ చేసి ట్యాక్స్లు ఎగ్గొట్టారు, ఇంక్లూడింగ్ జిఎస్టీ అనేది ఇందులో కీలకమైన అంశం. సో దీనికి ఏపీ గవర్నమెంట్కి ఏ రకమైన సంబంధం లేదు అని గతంలో చాలాసార్లు మాట్లాడుకున్నాం. సో ఏపీ గవర్నమెంట్కి ఏ రకంగా సంబంధం లేదు ఈ జరిగినటువంటి అవకతవకతోటి, ఈ ట్యాక్స్లు ఎగ్గొట్టడంతో. ఇదంతా కూడా ఐదర్ డిజైన్ టెక్ సిస్టమ్స్ ఆర్ అప్పటి సీమెన్స్ కంపెనీ అఫీషియల్స్, వాళ్ళకి సంబంధాలు ఉన్నాయి. సో దీన్ని కావాలని మరి గత ప్రభుత్వంలో సీఎంగా ఉన్న చంద్రబాబు నాయుడు మీద కేసులు పెట్టి జైలుకు పంపించారు అనే విషయాన్ని చాలాసార్లు గతంలో మాట్లాడాను. ఇప్పుడు ఈడీ కూడా అదే చెప్తోంది. ఈ మొత్తం వ్యవహారంలో ఎక్కడా కూడా అప్పటి ప్రభుత్వానికి లేక అప్పటి ముఖ్యమంత్రి చంద్రబాబు నాయుడికి సంబంధం లేదు. ప్రభుత్వం తరఫున కొంత డబ్బు పే చేశారు ఒక సర్వీస్ కోసం, వాళ్ళు ఆ సర్వీస్ ఇచ్చారు. అయితే వీళ్ళు తీసుకున్న డబ్బుకి తగిన విధంగా కేంద్ర ప్రభుత్వానికి, ఆయా సంస్థలకి ట్యాక్సులు కట్టలేదు. ఎగ్గొట్టడానికి వీళ్ళు షెల్ కంపెనీలు కొన్ని క్రియేట్ చేశారు, వాళ్ళ ద్వారా సర్వీసులు పొందినట్టుగా రాశారు. అదంతా మేము కనిపెట్టాం అని చెప్పి వాళ్ళ మీద కేసులు పెట్టారు. ఇప్పుడు కూడా అదే ఆర్గ్యుమెంట్ మీద ఈ కేసులో దర్యాప్తు కొనసాగుతోంది. ఈడీ దర్యాప్తు.
పిఎంఎల్ఏ కింద ప్రివెన్షన్ ఆఫ్ మనీ లాండరింగ్ యాక్ట్ కింద అటాచ్ చేస్తూ వస్తున్నారు. గతంలో 31 కోట్లు, ఇప్పుడు తాజాగా 23 కోట్లు. అది ఒక కీలకమైన విషయం. సో ఇక్కడ స్పష్టంగా అర్థమైన విషయం ఒకటి ఏంటంటే, ఎన్ఫోర్స్మెంట్ డైరెక్టరేట్కి సంబంధించినంత వరకు స్కిల్ డెవలప్మెంట్ కేసులో చంద్రబాబు నాయుడికి ఎటువంటి సంబంధము లేదు. కానీ ఈ కేసులోనే జగన్మోహన్ రెడ్డి ప్రభుత్వం చంద్రబాబు నాయుడిని 53 రోజుల పాటు రాజమండ్రి జైల్లో పెట్టింది. ఈ కేసులోనే బెయిల్ కోసం ఆయన సుప్రీంకోర్టు వరకు వెళ్లాల్సి వచ్చింది. సుప్రీంకోర్టులో కేసు యొక్క మంచి చెడుల గురించి ఎటువంటి చర్చ జరగలేదు. కానీ 17A అనేటువంటి ఒక నిబంధన అప్లై అవుతుందా లేదా అనే విషయాన్ని మాత్రమే చర్చించారు. కానీ ఆ విషయం మీద కూడా ఫైనల్గా సుప్రీంకోర్టు ఏమీ తేల్చలేదు. దానిని వాళ్ళు ఒక ధర్మాసనానికి రిఫర్ చేశారు. ఆ ధర్మాసనాన్ని ఇంతవరకు సుప్రీంకోర్టు ఏర్పాటు కూడా చేయలేదు. కానీ ఆ కేసులో బెయిల్ వచ్చింది కాబట్టి చంద్రబాబు నాయుడు గారు అప్పట్లో బయటపడ్డాడు. ఇదొక నేపథ్యం. ఇప్పుడు ఇంకొక విషయం, గతంలో జగన్మోహన్ రెడ్డి ప్రభుత్వం కేసు పెట్టింది కదా. ఇప్పుడు ఈడీ కేసు గురించి మాట్లాడాం మనం. ఈడీ కేసుకు సంబంధించినంత వరకు స్కిల్ డెవలప్మెంట్ వ్యవహారంలో చంద్రబాబు నాయుడు గారికి ఎటువంటి సంబంధము లేదు అని ఇప్పుడు ఈడీ చెప్పింది. అది లేటెస్ట్ డెవలప్మెంట్. అయితే ఏపీ గవర్నమెంట్ కేసు పెట్టింది కదా, ఆ కేసు సంగతి ఏమిటి? ఆ కేసు ఇప్పటికే ఉన్నది. ఏపీసీఐడి వారు పెట్టారు ఈ కేసు అప్పట్లో. ఈ కేసులో 2024 ఏప్రిల్ మొదటి వారంలో ఛార్జ్షీట్ కూడా ఏపీసీఐడి చంద్రబాబు నాయుడు గారి యొక్క పాత్ర గురించి స్కిల్ డెవలప్మెంట్ కేసులో ఛార్జ్షీట్ ఫైల్ చేసింది. ఆ కేసు ఇప్పుడు ఏసీబీ కోర్టులో ఉన్నది విజయవాడలో. ఆ ఛార్జ్షీట్లో ఏమని రాశారో తెలుసా? సిమెన్స్ ప్రాజెక్ట్ కింద 6 ఎక్సలెన్స్ సెంటర్లు పెట్టారు అప్పట్లో ప్రభుత్వం. వాటిని వాళ్ళు సప్లై చేసినటువంటి మెటీరియల్ కానీ సర్వీసెస్ కానీ వాటిని ఇవాల్యుయేట్ చేశారట. ఎవరు? జేఎన్టీయూసీ ఆఫ్ కాకినాడ, అనంతపూరు, ఎస్వి యూనివర్సిటీ వీళ్ళు చేసి వాళ్ళు కనుగొన్నది ఏంటంటే, ఒక్కొక్క సెంటర్లో 4.5 కోట్లు ఈచ్ సెంటర్ ఆఫ్ ఎక్సలెన్స్లో, అంటే మొత్తం కలిపి 27 కోట్ల రూపాయలు వాళ్ళు ఎక్సెస్ ఛార్జ్ చేశారు అని తేల్చారట. ఇది జగన్మోహన్ రెడ్డి ప్రభుత్వంలో తేల్చారు. అదేవిధంగా 34 టెక్నికల్ స్కిల్ డెవలప్మెంట్ ఇన్స్టిట్యూట్స్ ఉన్నాయి. ప్రతి దాంట్లో కూడా 70 లక్షలు ఎక్సెస్ ఛార్జ్ చేశారు అని వాళ్ళు ఒక నిర్ణయానికి వచ్చారన్నమాట జగన్మోహన్ రెడ్డి ప్రభుత్వంలో. సో ఈ మొత్తం కలిపి 23 కోట్ల 80 లక్షల రూపాయలు ఎక్సెస్ ఛార్జ్ చేశారు. అంటే ఎక్సెస్ ఛార్జ్ చేయడంలో చంద్రబాబు నాయుడు పాత్ర ఉన్నదని చెప్తున్నాడు. అంటే రాష్ట్ర ప్రభుత్వానికి నష్టం వచ్చింది. ఏదో కేసు పెట్టాలంటే రాష్ట్ర ప్రభుత్వానికి నష్టం రావాలి కదా అని పెట్టారు అప్పట్లో. ఛార్జ్షీట్లో ఇప్పటికీ కూడా ఇది ఉన్నది. సో ఏపీసీఐడి వారు పెట్టినటువంటి కేసులో ఛార్జ్షీట్లో చంద్రబాబు నాయుడు గారి పేరుతో పాటు కింజర పచ్చెన్నాయుడు, ఘంటా సుబ్బారావు గారు అప్పటి స్కిల్ డెవలప్మెంట్ కార్పొరేషన్ ఎండి, అదేవిధంగా డాక్టర్ కె లక్ష్మీనారాయణ అందులో డైరెక్టర్గా ఉన్నారు. వీళ్ళతో పాటు సిమెన్స్, డిజైన్ టెక్, ఇతర సంస్థల యొక్క అఫీషియల్స్ వీళ్ళందరినీ కూడా నిందితులుగా చేర్చారు. సో ఆ కేసు ఏపీసీఐడి వారు పెట్టినటువంటి కేసు అలాగే ఉన్నది. అందులో ఛార్జ్షీట్ కూడా ఫైల్ అయింది. సో ఆ కేసు అలాగే ఉంది అనేది ఇక్కడ గుర్తుంచుకోవాలి. ఆ కేసులో అసలు ఏమన్నా సరుకున్నదా, సబ్స్టెన్స్ ఉన్నదా, పస ఉన్నదా లేదా అని చెప్పి ఇప్పుడు కోర్టు తేల్చాల్సిందే. ఎందుకంటే ఛార్జ్షీట్ కూడా ఫైల్ అయింది కాబట్టి ఇక రాష్ట్ర ప్రభుత్వం నుంచి చేయడానికి ఏమీ లేదు. ఏసీబీ కేసుల కోర్టు ఏదైతే ఉందో విజయవాడలో, వారు ఇప్పుడు స్కిల్ డెవలప్మెంట్ కేసులో అవినీతి జరిగిందా, జరిగిన అవినీతితో చంద్రబాబు నాయుడు గారికి సంబంధం ఉన్నదా యాజ్ చీఫ్ మినిస్టర్ గతంలో అని తేల్చాలి. సో యాజ్ ఫార్ యాజ్ ఎన్ఫోర్స్మెంట్ డైరెక్టరేట్ ఈజ్ కన్సర్న్, వాళ్ళు క్లియర్గా చంద్రబాబు నాయుడు గారికి ఈ కేసుకి సంబంధం లేదు. ఇందులో ఇన్వాయిస్లు ఇతరత్ర వ్యవహారాలన్నీ కూడా డిజైన్ టెక్, సిమెన్స్ వాళ్ళ అఫీషియల్స్ వాళ్ళతో సంబంధం ఉన్నది కాబట్టి వాళ్ళ యొక్క అసెట్స్ని మేము ఫ్రీజ్ చేసాము అని చెప్పారు. ఇది ఈ కేసులో డెవలప్మెంట్. అయితే న్యాచురల్గా ఈ వార్త వచ్చి రాగానే దీని మీద ఒక పొలిటికల్ కామెంటరీ వస్తుంది. అదేంటి, ఇప్పుడు చంద్రబాబు నాయుడు ఆయన పార్టీ తెలుగుదేశం ఎన్డీఏలో భాగస్వాములు కాబట్టి ఈడీ వాళ్ళు క్లీన్ చిట్ ఇస్తున్నారు చంద్రబాబు నాయుడికి అని సహజంగా చాలామంది మాట్లాడతారు. అది ఇక్కడ పాయింట్ ఏమిటంటే, ఎప్పుడూ కూడా ఎన్ఫోర్స్మెంట్ డైరెక్టరేటు ఈ కేసులో చంద్రబాబు నాయుడుకి కానీ ఆయన పార్టీకి కానీ సంబంధం ఉన్నది అని చెప్పి చెప్పలేదు, ఆరోపించలేదు అనే విషయాన్ని గుర్తుంచుకోవాలి. ఈ రకరకాల వార్తలు చూసి చాలామంది కన్ఫ్యూజ్ అవుతారు. ఎన్ఫోర్స్మెంట్ డైరెక్టరేట్ గతంలో ఎన్నడూ కూడా చంద్రబాబు నాయుడుకి ఈ కేసుతో సంబంధం ఉన్నదని చెప్పాల. వాళ్ళు ఎప్పుడు డిజైన్ టెక్ సిస్టమ్స్ లేక సిమెన్స్ అఫీషియల్స్ మీదనే ఉన్నారు. ఇంకా ఇతరత్ర షెల్ కంపెనీస్ ఏవో చాలా ఉన్నాయి పూణేలో, అక్కడ వాటి మీద మాత్రమే వాళ్ళు పడ్డారు. కానీ ఎప్పుడూ కూడా వాళ్ళు గత ప్రభుత్వంలో ఉన్నటువంటి వారు ఎవరైనా చంద్రబాబు నాయుడు కావచ్చు, లేక మంత్రులు కావచ్చు, లేక అఫీషియల్స్ కావచ్చు, వాళ్ళకి సంబంధం ఉన్నది అని చెప్పి చెప్పాల. వాళ్ళకి సంబంధం ఉన్నదని చెప్పింది ఓన్లీ ఏపీసీఐడి మాత్రమే.
సో వీళ్ళ మీద పెట్టిన కేసు ఏపీ సిఐడికి సంబంధించిందే కానీ ఈడీకి సంబంధించింది కాదు. కాబట్టి ఇప్పుడు ఈడీ ఇదిగో చంద్రబాబు నాయుడు గారికి సంబంధం లేదు అని సుస్పష్టంగా చెప్పింది. కాబట్టి ఇదేదో కొత్త డెవలప్మెంటు, ఎన్డీఏలో భాగస్వామి అయిన తర్వాత వాషింగ్ మిషన్లో వేసి క్లీన్ చేశారు చంద్రబాబు నాయుడిని అని చెప్పి సహజంగానే కొంతమంది కామెంట్ చేస్తారు. బట్ ఇందులో ఉన్న వాస్తవం ఇది. అదేంటంటే గతంలో కూడా ఎప్పుడు ఈడీ చంద్రబాబు నాయుడికి స్కిల్ డెవలప్మెంట్ కేసుకి సంబంధం ఉన్నదని వాళ్ళు చెప్పలేదు. ఇట్ వాజ్ అన్ ఎలిగేషన్ మేడ్ బై ద దెన్ ఏపీ గవర్నమెంట్ అండర్ జగన్మోహన్ రెడ్డి. ఆ కేసు ఇప్పటికే ఉన్నది. ఆ విషయాన్ని గ్రహించాలి మనం.